성형외과 그리고 이비인후과 이런 데서 코골이 수술을 하겠다 아니면 수면무호흡을 수술하겠다라고 생각하면 아무래도 이건 이비인후과에서 하는 거 아니야 라고 생각하실 수가 있을 것 같습니다. 물론 코골이 수술을 이비인후과에서 수술을 많이 하고 있는 것은 사실입니다. 그렇지만 여러분께서 만약 코골이를 없애고 싶다, 다른 사람에게 피해를 주기 때문에 하고 싶다면 지금부터 하는 말씀 잘 귀 기울여 주셔서 그런 과 선택이라든지 병원 선택에 도움이 되었으면 하는 바람입니다. 자, 첫째, 코골이는 증상입니다. 질환이 아니에요. 그러다 보니까 이 코골이가 왜 생겼냐에 대한 원인을 일단 잘 생각해 보셔야 됩니다. 좀 이따가 이제 CT를 보여드릴 건데 코골이가 대부분 생기는 원인은 이 목 안에 어딘가가 좁아져 있다는 것이죠. 그러면은 코 들어가는 이 코 안쪽이 비중격이 있거든요. 비중격이 이제 많이 휘어져서 그 안에서 어떤 코골이가 생길 수도 있고, 또 목 쪽이 많이 편도가 크다든지 혀가 크다든지 이래서 또 코골이가 될 수 있는데, 대부분 코를 곤다는 거는 실제 코 자체가 고는 게 아니라 혀가 잘 때, 뒤로 잘 때 혀가 뒤로 처지기 때문에 그쪽이 떨려서 생기는 것이다. 그래서 그런 부분들의 코골이라는 것은 혀가 떨려서 생긴다. 결국 나의 목의 기도가 좀 좁을 수 있겠구나라는 생각을 하십니다. 자, 그러면 아까 전에 말씀드린 CT를 보면서 제가 설명해 드릴게요. CT에서 이마와 코, 입술이 보이죠. 얼굴의 제일 중앙을 이제 반을 잘라서 측면에서 본 해부도입니다. 여기서 이 까만 부분, 이 부분이 숨 쉬는, 코로 들어가서 숨 쉬는, 그러니까 까만색이 공기라고 생각하시면 돼요. 결국 이 기도로 넘어가는 거죠. 보통 이 거리를 재보면 남자는 13mm, 여자는 한 12mm 정도 되는데 이분이 여자이기 때문에 약 3분의 1밖에 되지 않습니다. 그럼 반지름이 3분의 1밖에 되지 않는다는 것은 우리가 그 부피로 따지면, 공기의 부피로 따지면은 2의 3승, 즉 8분의 1밖에 안 된다는 거예요. 평균 예를 들어서 100이라는 그 숨 쉬는 공간이 생긴다면 12.5밖에 들어가지 않는다는 겁니다. 그래서 약 12%밖에 공기가 들어가지 않는다면 산소가, 그 O2가 훨씬 더 적은 양이 들어갑니다. 그러면은 이 뇌 쪽에서 산소를 쓰고 있기 때문에 뇌는 기본적으로 두 가지를 에너지를 씁니다. 하나는 포도당, 하나는 산소죠. 근데 이 포도당은 잘 때는 뭘 먹질 않으니까 유일하게 뇌가 자는 동안 쓸 수 있는 에너지는 산소밖에 없습니다. 자, 이 CT를 가보시면, 그런데 이 뇌가 산소량이 거의 10분의 1로 줄어들게 되면 어떻게 될까요? 산소를 많이 못 쓰겠죠. 그렇게 돼버리면 뇌 부분에 굉장히 큰 스트레스를 받습니다. 이 굉장히 큰 스트레스를 받게 되면 자고 있는 동안 잠을 자는 것 같지가 않게 되죠. 그래서 어떻게 되냐 하면은 굉장히 아침에 졸리게 됩니다. 결국 제대로 이제 자는 동안 에너지를 비축을 못하는 거예요. 그리고 여기에서 CT에서 다시 보면 이게 앉았을 때 찍은 길입니다. 앉았을 때 4mm인데 보통 자게 되면 어떻게 될까요? 눕게 되죠. 그럼 이 조직들이 처집니다. 요게 혀거든요. 혀가 뒤로 처지면 예를 들어서 뭐 3mm나 2mm 될 거고, 그리고 그 코가 대부분 이제 턱이 무턱이거나 그 코 고린 사람은 코로 잘 공기가 안 들어가다 보니까 입을 많이 벌립니다. 그러면 턱이 더 뒤로 가겠죠. 그러면 여긴 더 좁아집니다. 결국 한 1mm의 아주 좁은 공간으로 숨을 쉴 수밖에 없다. 그러니까 이곳이 굉장히 그 공기 저항이 세지다 보니까 여기가 그 혀가 딱 떨리는 게 되는 거예요. 그게 혀가 떨리는 소리가 결국 코골이로 되는 겁니다. 그래서 이 산소가 굉장히 적은 양이 들어가게 되면 우리 뇌에서는 그만큼 자는 동안 충전을 못하는 거예요. 수면이 가장 중요한 거는 우리가 낮에 썼던 이런 에너지를 회복을 시켜주는, 밤 사이에 수면 동안 회복을 시켜줘야 되는데
뇌에서 그 공기가, 그러니까 기도가 너무 좁다 보니까 살기 위해서 굉장한 더 많은 에너지를 쓰게 된다는 거예요. 근데 그 많은 에너지를 쓰려고 하는데 뇌가 그만큼 에너지를 막 못 가지다 보니까 오히려 더 적은 에너지를 가지고 있다 보니까 굉장히 각성이 되어 있는 거예요. 자는 동안도 굉장히 불규칙한 파들이 생겨서 잠잔 것 같지 않다는 게 됩니다. 그리고 아침에 일어나면 굉장히 졸리고, 그러면 그게 또 더 다음날 잘 때 악순환이 되는 거죠. 이게 계속 하루 이틀 돼서 5년, 10년이 되다 보면 뇌가 만성적인 스트레스를 가지게 됩니다. 뇌와 심장은 굉장히 연결이 긴밀한 연결이 되어 있죠. 심장에서 자율박동을 하지만 뇌에서 신호를 주게 됩니다. 그러다 보니까 우리가 몸에서 어떤 심장으로 그 혈액에 공급을 하고 있는 게 뇌에서 관장을 하는 거죠. 그러니까 이 몸에 퍼지는 혈액 공급이 뇌의 컨트롤에 있다 보니까 뇌가 그 역할을 잘 하지 못하다 보니까 심장이 무리를 가게 됩니다. 그래서 결과적으로 심근경색이라는 아주 큰 죽음이 이를 수 있는 그런 병이 이를 수 있다는 거죠. 또 한 가지는 뇌 또한 치매라든지 기억력 저하라든지 주간 졸림증, 나아가서 뇌경색, 뇌졸증에 좀 더 그런 확률을 많이 일으키게 될 가능성이 많다는 겁니다. 그래서 수면 무호흡을 연구하는 이비인후과나 심형과의 논문에서 보면 이런 수면 무호흡과 심근경색과 뇌경색이 상당히 밀접하다. 그래서 심근경색과 뇌경색을 많이 앓고 이렇게 돌아가셨던 사람을 역추적해 보니까 기도가 좁은 사람들이 많더라. 차라리 우리가 낮에 이런 일이 일어난다면은 대비라도 할 수 있지만 자면서 돌연사가 생기기 때문에 오히려 더 큰 문제가 될 수 있다는 거죠. 암은 오히려 조기 진단이 요즘 강해졌습니다. 굉장히 큰 의학의 발달로, 현대의학 발달로 암은 조기 진단이 가능해서 오히려 수술로도 해결할 수 있고 그 치율이 많이 좋아졌는데, 오히려 수면 무호흡이란 거는 남들에게만 피해를 준다고 생각했지 자기한테 더 큰 피해를 간다고 생각은 잘 하기가 힘들었을 겁니다. 지금이라도 이 영상을 보시는 여러 시청자분들은 수면 무호흡이 굉장한 밤의 암살자다라는 큰 좀 인식을 하셨으면 싶어요. 오히려 더 큰 어떤 운명의 갈림길에 서 있을 수 있도록 굉장히 중요한 것이기 때문에 지금 내가 코를 골아서 상대방을 불편하게 한다면 내가 아주 큰 병이 걸렸구나 하고 당장 수면 검사를 해보셔야 됩니다. 이 수면 검사는 보통 수면 다원 검사를 할 수도 있는데요. 이 수면 다원 검사는 조금 복잡합니다. 하룻밤을 다른 병원에서 주무셔야 돼요. 그래서 기본적으로 CT를 한번 찍어보면, 얼굴뼈 CT를 찍어보면 그게 기도의 좁은 정도를 알 수 있기 때문에 간접적으로 수면 무호흡이 있겠다 없겠다를 판단할 수 있습니다. 그래서 1차적으로는 CT는 한 2분의 짧은 진단이기 때문에 CT로 한번 얼굴뼈를 전문화하는 센터에서 한번 받아보시고, 거기에서 추가적으로 문제가 있겠다 하면 그때 수면 다원 검사를 하셔서 정확한 진단을 하시면 되겠습니다. 그러면 치료를 어떻게 할까라는 여러분들의 고민이 생길 것입니다. 아까 전에 말씀드린 바와 같이 코골이는 코의 문제가 아니라 혀의 문제다. 결국 이 턱의 문제라는 거예요. 턱의 문제. 아시겠죠? 그럼 결국 내가 코를 심하게 고는 거는 턱에 어떤 문제가 있구나. 결국 기도의 문제나 턱이 너무 작아서 생긴다는 거죠. 물론 무턱이 심한 사람이 기도도 좁은 사람도 있지만 턱은 일반 턱과 같은데 너무 많이 쪄서 기도를 누르는 경우도 있고요. 그런 것 없음에도 불구하고 또 작은 사람도 있습니다. 다양한 원인이 있기 때문에 그 중에 우리가 턱 수술로 코골이를 고치는 방법을 알려드리겠습니다. 이 부분을 이렇게 분리를 합니다. 근데 이렇게 분리하면 여기 스크류가 있죠, 그죠? 이 스크류는 혀가 닿는 부위입니다. 자, CT를 한번 보실까요? 자, 여기 CT를 봤을 때 요게 혀입니다, 혀. 이 혀가 딱 그 볼록 튀어나온 부분이 있죠, 그죠? 여기가 혀가 그 닿는 그 기시입니다. 처음 시작하는 그 근육의 구성이라는 거죠. 이 스크류가 그 혀가 닿는 부분입니다. 여기가 포함이 되어야지
이걸 당기면 기도가 열립니다. 자, CT에서 한번 보겠습니다. 여기에 이 혀의 뿌리 부분, 이 뿌리 부분이 앞으로 나오면 이 기도가 열린다는 거죠. 그래서 무턱인 사람들이 O형물을 넣는 경우가 많아요. 자, 한번 보십시다. 턱이 작은데 나는 턱이 작으니까 O형물을 넣겠다. 고 생각하시는 분이 많네요. 근데 내가 코골이가 있다면 O형물을 넣는 것은 좋은 방법이 아닙니다. 결국 근원적인 수면무호흡이 있는지, 그렇다면 근원적인 뼈가 작아서 생긴 부분이니까 뼈 자체를 내주는 게 맞아요. 그리고 일반 뼈 전진, 그러니까 턱 전진술이 아닌 턱 이설근, 이설근이라는 건 혀 근육을 얘기하는 겁니다. 그 근육까지 같이 전진을 해줘서 이 부분을 무턱도 교정하고 기도도 넓히는 그 일석이조의 효과를 같이 누릴 수가 있습니다. 이런 식으로 턱을 앞으로 미용적으로 또 그리고 기능적으로 해결을 하고 나면 기도가 넓어진 걸 환자분들이 그날 수술하고 바로 느끼실 수가 있습니다. 물론 제대로 된 것은 한 1개월 이상 지난 붓게 다 빠진 그런 상황에서 제대로 체크를 하게 되는데, 어쨌든 수술하고 나서 대부분 숨쉬기가 굉장히 좋아졌다 이런 얘기를 하게 됩니다. 이런 식으로 이설근 전진술로 수면무호흡을 치료할 수 있다라는 얘기를 드리고 싶습니다. 그렇다면 일반적으로 이비인후과에서 치료하는 코골이 수술이란 건 어떤 거냐면은 입 안에서 굉장히 입 안이 작아져 있는 부분을 넓혀주는 수술이 되겠죠. 위쪽에는 구개젖이 있습니다. 그 구개젖을 잘라주거나 하는 수술이 있는데 요즘 잘 쓰지 않습니다. 왜 그러냐면은 이 구개젖의 또 중요한 역할이 안에 혀가 있는 구강을 마르지 않도록 그 점액을 계속 분비를 해주는데, 그걸 잘라냄으로써 입안이 굉장히 말라지기 때문에 환자분의 생활이 굉장히 답답해진다라는 게 요즘 아주 트렌드 중에 하나이기 때문에 요즘은 그 수술을 잘 하진 않습니다. 두 번째는 편도 수술이 있습니다. 편도를 잘라서 여기 넓게 되면 숨쉬기가 좋습니다. 보통 이 편도로 절제를 해서 하는 수술은 오히려 아기들이 편도가 굉장히 큰 사람이 오히려 숨이 넘어가서 생명이 위험하겠다 이런 정도는 편도를 절제를 해주지만, 어른이 편도가 조금 크다고 코골을 위해서 이걸 잘라내준다, 이건 한번 생각을 해봐야 되겠죠. 왜 그러냐? 편도는 우리 몸으로 들어오는 1차 방어기관입니다. 면역기관이라는 거죠. 우리 몸은 이제 세 가지로 그 다른 적들이 뚫고 이제 들어올 수 있는 세 가지 경로가 있습니다. 하나는 피부로 뚫고 들어올 수가 있죠. 두 번째는 코, 세 번째는 입입니다. 자, 코와 입은 또 하나로 연결이 되죠. 목 쪽으로. 거기에 편도가 딱 자리 잡고 있어서 공기의 어떤 먼지나 아니면 혀의 어떤 독이 든 음식물, 아니면 나쁜 상한 음식물이 들어왔었을 때 1차적으로 편도가 딱 막아서 방어를 해줍니다. 그래서 한 번씩 먹다가 바로 뱉는 경우가 생기죠. 근데 이 편도를 절제를 하고 나면 1차 방어선이 무너지기 때문에 잔병 치레에서 큰 병을 막을 거를 오히려 잔병은 없이 한 번만에 한두 번만에 큰 병이 올 수 있는 중한 병이 걸릴 수 있는 확률이 있기 때문에 편도 절제술은 가급적 정말 위급한 상황이 아니면 하지 않는 쪽으로 요즘 추세가 그렇게 흘러가고 있다고 이렇게 이해하시면 되겠습니다. 그래서 지금 이렇게 코골이 수술이라고 알려져 있는 구리인두 수술 아니면 편도 절제술은 점점점 사양이 되고 있는 수술이기 때문에 오히려 좁아져 있는 기도를 넓혀주는 것이 훨씬 더 해부학적이거나 생리학적으로 맞다는 거죠. 그래서 이설근 전진술을 이용해서 수술할 수 있다. 물론 비염이 심한 사람은 비염 수술이나 합의각계 수술, 또 비중격 만곡증 수술을 동시에 할 수는 있습니다만은 대부분 70~80%의 큰 원인은 이 기도가 좁아서 생깁니다. 또 나는 엄청난 비만이다, 굉장히 살이 찐 비만형이다면 첫 번째 살을 빼시면 숨쉬기가 좋아지겠죠. 그런 분들은 굳이 수술을 하실 필요가 없습니다. 한 3개월 정도 다이어트를 한 이후에 그때 또 계속 그렇다면 그때 결정을 하셔도 늦지는 않겠습니다. 오늘 성형외과 의사가 좀 기능적인 수면무호흡 코골이에 관련돼서 말씀드려서 좀 의아해한 분도 많으실 것이라 생각합니다.
그렇지만 이 성형이라는 것은 기능을 빼먹고 얘기를 할 수 없고, 특히 저는 얼굴뼈를 주로 하는 얼굴뼈 의사이다 보니 이런 기능적인 거에 굉장히 관심이 많고, 그래서 이런 영상을 통해서 시청자분들이 좀 더 올바른 판단을 하고 병원 선택 아니면 과 선택을 해서 수술을 정했으면 하는 바람에서 이런 영상을 만들었습니다. 여러분 도움 되셨습니까? 다음 시리즈에서는 비염과 관련된 시리즈에 대해서 영상을 또 올리도록 하겠습니다. 감사드립니다.